코골이 수면 무호흡증엔 치즈가 직방. 위험 최대 28% 뚜. 코골이 때문에 고민이라면 치즈 섭취가 해법이 될 수 있습니다. 치즈를 꾸준히 먹으면 수면 무호흡증 위험을 완화하는 데 큰 효과를 볼 수 있다는 연구 결과가 나왔습니다. 이 연구에 따르면 하루 한 조각의 치즈 섭취가 코골이와 수면 무호흡증 위험을 최대 28%까지 줄일 수 있는 것으로 나타났습니다. 치즈에 함유된 칼슘과 트립토판 같은 성분들이 신경계를 안정시키고 수면의 질을 향상시키는 데 도움이 된다고 합니다. 특히 이들은 근육의 긴장을 완화시켜 코골이나 수면 무호흡증과 같은 증상을 줄이는 데 효과적입니다. 물론 개인에 따라 효과는 다를 수 있지만 치즈가 이러한 문제에 긍정적인 영향을 미친다는 사실은 주목할 만합니다. 하지만 과도한 섭취는 오히려 건강에 해로울 수 있으니 적정량을 유지하는 것이 중요합니다.